Aujourd'hui, lumière, espace. Aujourd'hui, je ne fais rien. Dans les bruits légers du matin. އައްސަލާމު ޢަލައިކުމް. ލޯބިންގެ މުޅިން އާ އެޕިސޯޑަކަށް ހުރިހާ ލޯބި ލޯބި ބެލުންތެރިންނަށް މަރުޙަބާ. ލޯބިންގެ މި އެޕިސޯޑްގަވެސް ހަމަ ވަރަށް ލޯބި ލޯބި. ދެން ބުނާނަމަ މިހާރުގެ އެންމެ ރޯމިއޯސްގެ ތެރޭ ހިމެނޭ އެންމެ ޒުވާން ރޯމިއޯސް ޝުހާ އެއްކޮށް މިރޭ މީނީ. އެގޮތުން މިރޭ މީނީ އިޝާން އެންޑް ހިޝާން. ދެމީހުންގެ ނަންވެސް އެހާ ވައްތަރު ދޯ. އެހެންވީމަ ޝުހާ ކިޔާނީ ކޮކީ. ދެން ހިޝާން. އެގޮތް ޝުހާއަށް ފަސޭހަ. ރަނގަޅަށް ވެސް ކޮކީ ކިޔާ. ރަނގަޅަށް ވެސް ކޮކީ ކިޔާ. ކޮކީ. ލޯބި. އެހެން ބުނުމުން ކީކޭ ހިތަށް އަރަނީ އެންމެ ފުރަތަމަވެސް؟ ކޮކީ ހިތަށް އަރަނީ. ކޮކީ ހަމަ އަސްލުވެސް ހިތަށް އަރާ ތި ބުނަން މީ. ބަދުނަސީބު. އެ ކީއްވެ ބަދުނަސީބު ތި ބުނަނީ؟ އަނެއްކާ ލޯބީގަ ވަރަށް ބަދުނަސީބު މީހެއްތަ ތީ؟ ބަދުނަސީބެއް ނޫން މި ބުނީ އަނެއްހެން ދޯ ދެން. ވަފާތެރި ކެހިވެރިޔާ އެކަހަލަ. ނޫނީ ވަފާވެފަ ކެހިވެރި ވަނީތަ؟ ކޮކީތަ ވަނީ؟ ކޮކީއެއް ނޫން. ދެން ކުދިން. ކުދިން. ކޮކީއަށް ލިބޭ ކުދިންތަ އެހެން ހަދަނީ؟ ކޮކީއަށް ލިބޭ ބައެއް ކުދިން. ހުރިހާ ކުދިންނެއް ނޫން ދޯ؟ ހުރިހާ ކުދިން. ދެން ލޯބިއޭ ބުނީމަ ހިތަށް އަރަނީ ހަމަ އެހެން ދޯ ބަދުނަސީބު. ކީކޭ ދެން ބުނާނީ ދޯ؟ ދެން ބަދުނަސީބު ވަރަށް ފުންކޮށް އެކި ގޮތްގޮތަށް ބަހާލީމަ. ކިހިނެއް ކިހިނެއް ތި ބުނީ؟ އެހެން އަދި އެހެން ބަހާލޭ ބުންޏަސް ޝުހާއަކަށް ނޭނގޭނެ ދޯ ކީކޭ ކަމެއް ތި ބުނަނީ. ބުނެދިނީމަ ދޯ އެނގޭނީ. މިސާލަކަށް ނިކަން ތިބޭނެ ދޯ އެކި ކަހަލަ ކަހަލަ މިހެން ކުދިން. އެކަ ކޮން ކަހަލަ؟ މިސާލަކަށް ދޯކާދޭ އަންހެން ކުދިންނާ. އެކަހަލަ ކުދިން އާންމުކޮށް ކޮކީ ދިމާޔަށް ފުރޭ ސުވާލު. އެހެން ބުނީމަ ޝުހާ ހިތަށް އަރަން ދޯކާ، ބަދުނަސީބު، ކެހިވެރި. ހުސް އެކަހަލަ ބަސް ބަސް ދޯ މި ބޭނުން ކުރަނީ. އެހެންމަ ވަރަށް ލޯބީގަ އަބަދުވެސް ހަމަ ހާޓް ބްރޭކް ވާ މީހެއް ދޯ ތީ. އެހެންތަ ވަނީ؟ އޯކޭ. އަދި އޮންނާނެ އިނގޭ ހަމަ ވަރަށް ސުވާލު. އެކަމަކު އިޝާންގެ ފަރާތުން ޖެހޭނެތާ ލޯތްބަކީ ކޮބާތޯ ބަލާލަން. ލޯބި އެހެން ބުނީމަ ކީކޭ ހިތަށް އަރަނީ؟ ލޯބި އެހެން ބުނީމަ ހިތަށް އަރަނީ، ހިޝާން ހިތަށް އަރަނީ އޭއްޗަކާ ނުލާ އަސްލު އެއްވެސް މީހަކަށް ނޫޅެވޭނެ އެއްޗެއް ލޯތްބަކީ. އޭއްޗަކާ ނުލާ ނޫޅެވޭ. ލޯތްބާ ނުލާ އަކީ އެމީހާގެ ލައިފް ފުރިހަމައެއް ނުވާނެ. މިސާލަކަށް ލޯބި ނުވާ މީހަކާއެކު ހަމަ އުޅޭނެ މީހުން ދެން އެއީ. އޭގެ މާނަޔަކީ އެމީހާ ލޯބި ނުލިބެނީއޭ. އެ ނުލިބުމުގެ ސަބަބުން އެމީހާ ލައިފް ކަޑަވެ އެ ހުރިހާ ކަމެއް އެވަނީ. އެހެން އަސްލު ލޯތްބަކީ އެއީ. އެހެން ތިބުނީ އަސްލު ކޮކީ ލައިފް ކަޑައޭ. އެހެން ބުނަން ބުނުން. ދެން ތިބުނަނީ ކޮކީ ލައިފް ކަޑައޭ. އަސްލު މިހާރު ކޮކީއެއްވެސް މިހާރު ލޯބި މި މާނަ ކުރަނީ އިޝްގީ އެކަންޏެއް ނޫން. މަންމަގެ ލޯބި، ރަހުމަތްތެރިކަމުގެ ލޯބި. މިހެން އިޝްގީ މިހާރު ލޯތްބޭ ބުނޭ. އޯކޭ، ތިބުނީ އެހެންވީމަ ހިޝާން ތި ބުނަނީ މި ދެންމެ ތި ބުނީ ދޯ މަންމަގެ ލޯތްބާ ރަހުމަތްތެރިކަމުގެ ލޯބި ދޯ. އެއީ ދެން ހަމަ އެހެން ގޮސް ހުންނާނެ ބައިވަރު ވައްތަރު ވައްތަރު. އެއީ ވެސް ދެން ހަމަ ވަރަށް އެހެން ކަހަލަ ލޯތްބެއް ދޯ. މަންމަގެ ލޯތްބަކީ ހަމަ އެއްވެސް މީހެއްގެ ހިތުން ދާނެ ލޯތްބެއް ނޫން. ދެން ރަހުމަތްތެރިން ވެސް އާދޭ ބައެއް ފަހަރު. އެކަމަކު މި ބުނި މިއުޅެނީ އެ ލޯބީގެ ވާހަކައެއް ނޫނޭ ދައްކާކަށް. މި ލޯބިއަކީ ކޮބާކަން ކިޔާދެންވީ؟ އިޝްގީ ލޯބި ދޯ؟ އިޝްގީ ލޯބި. އިޝްގީ ލޯތްބަކީ ވެސް ހަމަ އެއީ ހަމަ. ހަމަ އެއްވެސް މީހަކަށް ނޫޅެވޭނެ ހަމަ ކޮންމެ މީހަކުވެސް ވަކި ހިސާބަކުން މީހަކާ އައިސް އިނދެ. ހަމަ އެ ހުރިހާ ކަންކަމެއް ދިމާވޭ ދޯ. ހަމަ ނޫޅެވޭނެ ހަމަ. އެހެންވެއްޖެ އިޝްގީ ލޯތްބެއް ބުނީމަ ފުރަތަމަ ސުވާލާ ހީވަނީ ސިންގަލްތަ ނޫނީ އިން އަ ރިލޭޝަންޝިޕް؟ ސިންގަލް. ސިންގަލް. ކޮކީ. ކޮކީ. ސިންގަލްއެއް ނޫން. އޭގެ މާނައީ ކޮމްޕްލިކޭޓެޑްތަ ނޫނީ އިން އަ ރިލޭޝަންޝިޕްތަ؟ ސިންގަލްއެއް ނޫން. ވަރަށް ވިސްނާލާފަ އިނދެފަ ކޮން ޖަވާބެއް ބާއޭ ދޭނީ ހިތާ އިނދެ ބުނީ ދޯ. އަމް ސީދާ އިން އަ ރިލޭޝަން. އިން އަ ރިލޭޝަންޝިޕްތަ؟ އޭތި ދެން ކީއްވެ އެހާ ގިނައިރު ވީ އޭތި ބުނަން؟ ދެން ހަމަ ރީއްޗަށް ބުނެވޭނެ ދޯ. އާ ތިމަންނަ ހުރޭ ދޯ. މި ބުނަން ބޭނުން ނުވީތަ އެގަޑީ؟ އޮހޯ. ދެން؟ މި ބުނަން ބޭނުން ވާނެ. އޭތި ދިޔައީ ވަރަށް ހިނގާ ގޮތަކަށް ދޯ. ދެން މިހާރު އެނގޭނެ ދެން ބިޓަށް ވެސް ބުނަން ބޭނުންވާލެއް ބޮޑުކަމުން ވެސް ވެދާނެ ދޯ. ދެން ކުޑަކޮށް އަޅާގަތީ. އަޅާގަތީ. އޯކޭ. އެވެއްޖެ، އޯކޭ. މި އެންމެ ފުރަތަމަ ބިޓެއް ނެގި އޭޖުން ކިތައް؟ ކޮކީ އެންމެ ފުރަތަމަ ބިޓެއް ނަގާފިން ގްރޭޑް 1ގަ. ގްރޭޑް 1ގަ. އުމުރުން 7 އަހަރު. އޯކޭ. ނޭނގެ އެއްގޮތަކަސް. ބިޓެއް ނެގުން އެއްޗެއް އިނގޭނެ ދޯ. ފުރަތަމަ ތިމަންނަ ބިޓެއް ނެގުނީ މިވެނި އެއްޗެއް. 14 ކަންނޭނގެ. 14އަކީ ގްރޭޑް ކިތަކެއްތަ؟ އެއީ 8 ދޯ؟ 8 ދޯ؟ 8، 7 ކަންނޭނގެ ވާނެ ދޯ. ކިތައް ބިޓުން ނެގެން އެ އެއްޗެއް؟ އެވަރުން ވާނެ ދޯ ބިޓެއް ނެގި އެއްޗެއް ނޭނގުނަސް. 3. 3. އޯކޭ. ކައުންޓު ކުރާ ތިނެއް ތިބެނީ. ދެން އެ ތިބެނީ. ދެން އެ ތިބެނީ ކީއްކުރާ ކުދިން؟ ދެން ތިބެނީ. ދެން އުޅޭނެ ގާތްގަނޑަކަށް 10 ވަރަކަށް ކުދިން ބޭކާރު. 10 ވަރަކަށް. އެއީ ތިބުނަނީ އެކުދިންނަކީ ބޭކާރު ކީއްވެ ވަނީ؟ އެއީ އެކަމެ ބުނާ. ދޯކާ ލިބުނު. އެވެސް ދެން ހަމަ ވާނީ ބިޓުންނަށްތާ ދޯ. ދޯކާ ކީއްކުރަން ކޮންމެ އެއްޗެއް ލިބުނަސް ބިޓުން ވާނީ ބިޓުން ނޭނގެ. ދެން ހަމަ ބުނީ އުމުރުން އެންމެ 7 އިޔާސްގެ ބިޓެއް ނެގީ ދޯ. ދެން އެ ކީކޭ ހިތަށް ރައްޓެހިވީ ދޯ. އެހެނެއް ނޫން އިނގޭ މި ބުނަނީ. ކީކޭ ނޫން އިނގޭ. އަސްލު ގްރޭޑް 1އަށް ދާއިރު އަސްލު އެއްވެސް މީހެއްގެ ހިޔާލުގަ ނޫން ކަންނޭނގެ ބިޓެއް ނަގާ ހިޔާލެއް ވެސް. ދެން ކޮކީގެ ހިޔާލަށް އެކަހަލަ އެއްޗެއް އައީމަ ދޯ. ނޫނޭ، އޭރުވެސް އިނގޭ އަންހެން ކުދިންނާ ފިރިހެން ކުދިންނާ ރައްޓެހިވާކަން ދޯ. އެ ވިސްނުން އައިސް ދޯ ދެން އޭރުވެސް ހުންނާނެ. ދެން ހަމަ ރައްޓެހިވާމެގެން ބެލީ ދެން އެ ވަރަށް ރީތި ކުއްޖެކޭ އަނެއްކާ. އެހެންވެ ރީތިކަމަށް ބަލާ ދޯ ތި ރައްޓެހި. އެންމެންގެ ކްރަޝް ދޯ. އެންމެންގެ ކްރަޝް. އެންމެންގެ މީސް. ވަރަށް ރީތި ވާނެ. އެންމެ މޮޅު ކުއްޖާ މުޅި ކްލާހުން ވެސް އެއީ ދޯ. ސްކޫލްގަ އުޅުން ދޯ. އެކުއްޖާ ރައްޓެހިވާން ކިހިނެއް؟ އެކުއްޖާ ރައްޓެހިވާން އެހެން ސިޓީ އުރައަކު. ސިޓީ އުރަ މީން ނޯޓް ޕާސް ކުރި. އާ، ނޯޓް ޕާސް ކުރި. އޯކޭ. ހިޝާން ހަމަ ބިޓެއް ނަގާ މީނދީ ގްރޭޑް 8 އެހާ ދާ ދޯ. ކިހިނެއް އޭރު މިހައި ރައްޓެހިވާން އަހާ ކަންތައް ކުރަނީ؟ ހިޝާން ދުވަހަކުވެސް ނާ. އެކުއްޖާ ހޭ؟ އެކުއްޖާ ހޭ ރައްޓެހިވާން؟ އެކުއްޖާ ވެސް ނާ. ދެން؟ ދެން ނޭނގެ ދެން ހަމަ ރައްޓެހިވީ އޮޓޯއިން. އޮޓޯއިން ރައްޓެހިވެވޭތަ؟ އާ، އެ ވެވުނީނު. މިހާރު ވާގޮތަކީ އަސްލު ވަކި ވަރަކަށްވުރެ ގިނަ ވާހަކަ ދައްކާ ދެ މީހުން ދިމާވެ. މިހެން މިހެން ވާން ފެށީމަ އެނގޭނެ އެކުއްޖާ މިކުއްޖާއަކީ ކާކުކަން ވެސް، މިކުއްޖާ އެކުއްޖާއަކީ ކާކުކަން ވެސް. އެނގޭ ހިސާބުން އަސްލު ހިޝާން ދެކޭ ގޮތް އެނގޭ މި. ކޮންމެ ނުޖެހޭނެ މާބޮޑިއަކަށް އެއްޗިހި ދީފަ އަހާކަށް. އަސްލު ނާހަން އެއްވެސް ކުއްޖެއް ކައިރި. ދެން އެކަމަކު އަންހެން ކުދިން ވަރަށް ލައިކް ވާ ގޮތެއް ދޯ އެ މާބޮނޑިއާ ގިފްޓް އެއްޗެހި ލިބުމަކީ ދޯ. އެހެންވީމަ ހަމަ މާ އުފާވީސް ކަންނޭނގެ އެގޮތަށް ޕްރޮޕޯސް ކޮށްލީމަ. އެކަމު ހިޝާންއަށް ގަބޫލު ކުރެވުން ގޮތުގަ ގެ ރަނގަޅު ޕާސަނަލިޓީއެއް ދެއްކިއްޖިއްޔާ މާ ސަޅި އަސްލު މާބޮނޑިއެއް ދިނުމަށްވުރެ. ތިކަން ވެސް ގަބޫލު ކުރަން. ދެން އެކަމަކު މި އަންހެން ކުދިންނަކީ ހަމަ ގިފްޓްސް ވަރަށް ބޭނުންވާ ބައެއް ދޯ. މީހުންނަކީ ހަމަ ހިތް ފުރޭނެ ބޭނުން. ޝުފާ ވެސް ދެން ހަމަ އަންނާނެތާ ދޯ. ޝުފާއަކީ ވެސް ހިތް ފުރޭ ބޭނުން. ރައްޓެހިވިއިރު ތިން ރިލޭޝަންޝިޕަކީ ޑިސްޓެންސް. ލޯންގް ޑިސްޓެންސް. ލޯންގް ޑިސްޓެންސް. އެ ވަރަށް މަދުން ދިމާވެސް ވެފަ ހުންނާނީ. ހަމަ ދިމާވެސް ނުވެ އުޅެނީ. ދެން ކިހިނެއް އުޅެނީ؟ ދެން އަސްލު އިނގޭތަ ޑިސްޓެންސް ރިލޭޝަންޝިޕް ވީމަ އަސްލު މާ ގިނަ ކަންތައްތައް ދަސްވޭ ދޯ. މިސާލަކަށް ހަމަ ކޮން ކޮން ކަންތައްތަކެއް ދަސްވަނީ ދޯ؟ ޝުފާވެސް އިނގެން ބޭނުންވާނެތާ ދޯ؟ މިހާރު ދަސްވަނީ މިސާލަކަށް ދޯ. ކީކޭ ބުނާނީ؟ އެއްކަ އެހެން ނޭނގެ ބުނެދޭކަށް. އެކަމުސް އެއްކަ ދުވަސްކޮށްފަ އެ ކުއްޖާ ފެނުނީމަ އެ ހިތަށް އެ ލިބޭ ފިނިކަން މާ ބޮޑޭ އަސްލު ދޯ. އެކަމަކު އެއްބައި ބުނޭ އިނގޭ ހަމަ މިހެން އެއްކަ ދުވަސްކޮށްފަ ހަމަ ރިލޭޝަންޝިޕްގަ އުޅެމުން ދުވަސްކޮށްފަ ފެނުނީމަ ހިތަކަށް ނާރޭ ދޯ، ޔޯ މައިން އެކޭ ދޯ، ތިމަންނަގެ ހައްގެކޭ، ތިމަންނަގެ މީހެކޭ އެކީ. ދެން އެކަމަކު ހިޝާން ތިބުނަނީ އެހެން. އެކަމަކު އެއީ ހިޝާންގެ ވިސްނުން ދޯ. ވޭ. ހިޝާން މާ ބޮޑަށް އުފާވޭ ދުވަސްކޮށްފަ. ހިޝާންގެ މީހާއޭ ފެނުނީ ހިޝާންއަށް ދުވަސްކޮށްފަ ދޯ. ދެން އޭތި އެކަލަ އެހެން ހިތަށް އަރާ މީހުން އަސްލު ކީއްވެ އެހެން ހިތަށް އެ އަރަނީ ދޯ؟ އެހެން ހިތަށް އަރަނީ އެއީ އެމީހާގެ ތަގުދީރު. އެހެން ދޯ ދެން ބުނެވޭނީ. އޭގަ ނީންނާނެ ކިޔާނެ އެހެން އެއްޗެއް. އެމީހާ ގައިގަ ހުންނަނީ އެގޮތްވީމަ ކަންނޭ ދޯ. އެކަމަސް އަސްލު ކޮންމެ މީހަކުސް މާ އުފާވާނެ. މިސާލަކަށް އެއް ރަށެއްގަ އުޅޭ ދެ މީހުން. އެއްކުއްޖަކު ދިޔައީ އަނެއް ރަށަށް ކިޔަވަން 3 އަހަރަށް. 3 އަހަރު ކޮށްފަ، މިސާލަކަށް ދޯ، އެހެނެއް ނޫން ވީކީ. މިސާލަކަށް ދުވަސްކޮށްފަ އެ ފެނުނީމަ އެ ވާހަކައެއް. އެ ލިބޭ އަސްލު އެހެން ކަންނޭނގެ ދޯ ވެފަ އިނީ. އެހެން ކަންނޭނގެ ވީ ދޯ. ދެން އަހަރުމެން ހިނގާ ބަލާލަން ދޯ އެހެން ކަމަށް ވީ ކަމަށް ނިންމަން ދޯ. އެހެން ދޯ އެންމެ ރަނގަޅުވާނީ. މާ ނޫން ގޮތަކަށް ހަމަ ތިމާގެ އަމިއްލަ ސްޓޯރީ ހަމަ ކިޔާދިން ފަދަ ހަމަ މިވީ. ދެން ހަމަ ބުނިން ދޯ ވަރަށް ދުވަސްކޮށްފަ ފެނުނީމަ ތިމަންނަގެ މީހެއް ކަމަށޭ ގަބޫލު ކުރެވެނީ ދޯ. މާ ހެޕީ ވޭ ދޯ. ދެން ދުވަސްކޮށްފަ ފެނުނީމަ ކީއް ކުރަނީ؟ ކީއް ކުރަނީ؟ ދެން ވާނެ ދޯ ބައިވަރު ކަންކަން. ބައިވަރު ކޮން ކޮން ކަންތަކެއް؟ މިހާރު ވީ އެންމެ ބޮޑު ކަންތައް ކިޔާދެންތަ؟ އަސްލު އެ ކުއްޖާ ދެކެ މާ ބޮޑަށް ލޯބިވީ. ލޯބިވުމުގެ އިތުރުން އަދިވެސް ހުންނާނެ ދޯ ބައިވަރު ކަންތައްތައް ވެފަ. މި ކުއްޖާ ފެމިލީ ކުދިންނާސް ދިމާވޭ ހަމަ. ދެން ފެމިލީ ދެން ހަމަ ދިމާވާނެ ދޯ ހަމަ ދުރުގަ ވެސް ކައިރީގަ އުޅުނަސް. ދެން އެ ކުއްޖާ ހަމަ ފެނުނީ ދެން ބައިވަރު ކަންކަން ވާނެ ދޯ. ބައިވަރު ކޮން ކޮން ކަންތައް؟ އޮންނަނީ މަން ބައިވަރު ކަންތައްތައް ވިޔަ ދޯ ފެމިލީއާ ދިމާވެ ހައްތާ ބޮޑަށް ލޯބިވެސް ވަނީ ދޯ. ދެން ހިނގާބަ ތިހެން ވެއްޖާ ދިމާވެގެން ދާ ވަން ޑޭ ދެމީހުން އެއްކޮށް އުޅޭ ގޮތާ ކުރާ ކަންތަކާ ކިޔާލަދޭން. އެއްދުވަސް ދޯ؟ ހަމަ ފެށިގެން ނިމެން އެނގޭ. އެއްދުވަސް ތެރޭ އެއްގަނޑަކަށް ދިމާވާނެ 2-3 ގަޑިއިރަށް ދޯ؟ އެއްދުވަސް ތެރޭ 2-3 ގަޑިއިރަށް. އޯކޭ، 2-3 ގަޑިއިރު ތެރޭ ކީއް ކުރަނީ؟ 2-3 ގަޑިއިރު ތެރޭ ދިމާވެފަ ދެން ހަމަ ބައިވަރު ވާހަކަވެސް ދައްކާނަން ހަމަ. ވާހަކަ ދައްކާ. ހަމަ ހަމައެކަނި ވާހަކަ ދޯ ދައްކާނީ. ވާހަކަ ކަންނޭނގެ ނޫން ދޯ ދައްކާނީ ދޯ. ވާހަކަވެސް ދައްކާނެ ދޯ ދެން ހަމަ. ދެން ބުއްދި ގަބޫލު ކުރާ ވާހަކަ ދައްކާނީ. ނޭނގެ ދޯ. ދެން ހަމަ ނުކުރޭ އެއްވެސް ކަމެއް. ނުކުރަންހޭ އެއްވެސް ކަމެއް؟ މިސާލަކަށް ބުނަން ހަމަ ހެޕީ ވާ ކަންތައްތައް ވެސް. ދެން ހިތް އުފާކޮށްދޭ ކަންތައްތައް ވެސް. ކުރެދާނެ ދޯ ހަމަ ވެފަ ވެސް ދޯ. ކޮން ކަމެއް ވެފަ؟ ހިތް އުފާވާ ކަހަލަ ކަންތައް. އުފާވާ ކަހަލަ. ހިތް އުފާވާ ކޮން ކަހަލަ ކަންތައްތަކެއް؟ ހިތް އުފާވާ ވަރެއް ހަމަ ބައިވަރު ކަންތައްތައް. އެއީ އެންމެންވެސް ބޭނުންވާ ކަހަލަ ހިތް އުފާވާ ކަހަލަ ކަންތައްތައް. އޯކޭ، ހިތް އުފާވާ ބޭނުންވާ ކަހަލަ ކަންތައްތައް ދޯ. އެ ވަރަށް ވާހަކައެއް. އެ ވަރަށް ވާހަކަ. އޭތި ރީތި ގޮތަކަށް ބުނަންވީ. ރީތި ގޮތަކަށް ބުނަންވީ. މި ބުނީ ދެން އެންމެ ކުރުކޮށް ފޮނިކޮށް. އެއީ. އެންމެންވެސް ހިތް އުފާވާ ކަހަލަ ބޭނުންވާ ކަހަލަ ކަންތައްތައް. ކޯކީ، ދެން ހިޝާން ބުނަނީ ނޫން ދޯ، ހިތް އުފާވާ ކަހަލަ ކަންތައްތަކޭ ދޯ، ދެން އެންމެންވެސް ކުރާ ކަހަލަ ކަންތައްތަކޭ. އަރެ ކޯކީ ކިޔާދީބަ މި ދެ މީހުން މި ހެން އުޅޭ ދިމާވާ ގަޑީގަ ހެން ކުރާ ކަންތައް. ހިޝާން އެބުނެނު 3 ގަޑިއިރަށޭ ދިމާވަނީ ދޯ. އެހެން ހުސް ދޮގު. އޯކޭ، ހިސާބު ކޯކީ ތެދު ހަދާ އިނގޭ. އޯ، އެއްދުވަހޭ ބުނީމަ ދޯ. ދެން ހަމަ ކޮންމެސް އެއްދުވަހެއް. ރޮމޭންޓިކް ދުވަހެއް. އެންމެ ރޮމޭންޓިކް އެއްދުވަހު އިނގޭ މިހާރު ހިޝާން ކިޔާދިން ގޮތް އިނގޭ. މިހާރު ކޯކީއާއެކު ކޮންމެ ދުވަހަކުސް އުޅޭނީ ދޯ. ޝޯތަކަށް ގޮސް، މި ޕްރޮގްރާމްތަކަށް ގޮސް ދޯ. ހިޝާން ބޭންދާފަ ހަމަ ކޯކީ ތެދަށް ކިޔާ. އުޅެފަ އެހެން އުޅެމުން ކުއްލިއަކަށް އެއްދުވަހު މިހެން ޑިސަޕިއަރ ވީމަ. ދެން އެއްކަ ކޯކީ ދެން އަންނަ ދުވަހު އައިމަ އަހާލާނެ. ކޮންތާ އުޅެލާފައޭ ތިޔަ؟ ދެން ކިޔާދޭނެ. އާ، މިހެން މިހެންނޭ މި ވީ. އަޅެ ކިޔާދީ ފަށައިގެން ނިމެންދެން. ކިޔާދޭއިރުގަ މި ވާގޮތަކީ. ފުރަތަމަ ހޭލާ ގޮތަށް އަނެއް އެގެއަށް އިނގޭ ގޮއްސަ. ދެން އެގޭގަ އޭނަ ބުނާ ކަހަލަ އުފާވާ ކަންތައްތައް ކުރަނީ އިނގޭ. ވާހަކަ ދައްކާނަން. ދެން އެ އުފާވާ ކަންތައްތަކެއް ކޮށްލާފަ ދެން އަނެއްކާ މިދަނީ ހިނގާލަން. ނޫނިޔާ ދުއްވާލަން ގޮއްސަ. އަނެއް އޭނައާ އެއްކޮށް ޑިނާއަކަށް ގޮސްލާ އަނެއްކާވެސް އުފާވާ ކަންތައްތައް ކުރަން މިދަނީ. ދުއްވާލުމުގެ ތެރެއިން ވެސް. އުފާވާ ކަންތައް ބައިވަރު ކަންތައް ދޯ. އެއީ ކޮން ކަންތައްތަކެއް ތިބުނަނީ އުފާވާ ކަންތައްތައް؟ އެއީ ކޮން ކަންތައްތަކެއް؟ ދެން މިސާލަކަށް. އޭނަ ހިތް އުފާވާ ކަންތައްތައް ދޯ. އެއީ ކޮން ކަމެއް ހެއްޔޭ؟ ޝުވާސް ބޭނުންވާނެ ދޯ ބަލަން. ޝުވާސް ވަރަށް ހިތް އުފާވާ ކަންތައް ކުރާ ހިތްވޭ. އިނގެން ވާނެ ދޯ މި ބުނީމަ ދޯ. ދެން ބުނަން ނުކެރެންޏާ ހިނގާބަ ދޯ މި ލަވަޔަކުން އެމީހުން އެ ކުރާ ހިތް އެދޭ ކަހަލަ ކަންތައްތައް ހަމަ ލަވަޔަކުން ކިޔާލަދޭން. ބޭނުމޭ ހާދަހާ ހިތް އުފާކޮށް ހަދަން، ހިތް އެދޭ ވަރު މީ ހިތުގެ އިހުސާސްތަކޭ. ލޯބިވާ ވަރު ބުނަން މިއަދު ޖެހިލުން ލޯބި ސިއްރެއް ގޮތަށް ނޭނގި އޮވެދާނެޔޭ. ލޯބި އޭރުން ހަމަ ބޭކާރު ވެސް ވާނެ. ލޯބިވާ ވަރު ބުނަން ހާދަ ބޭނުން، ބޭނުން. ލޯބި ވާހަކަސް ބުނާނެ ދޯ، ވާހަކަސް ދައްކާނެ. އެންމެ ފުރަތަމަ ތަންކޮޅު އެބުނެލާމަ މުޅި ވާހަކަ ބޭނުމޭ. ހާދަހާ ހިތް އުފާކޮށް ހަދަން. ހިތް އެދޭ ހިތުގެ ލަވައިގެ އިބާރާތް ކޮށްލިނީ ދޯ. ހަމަ ވަރަށް ފުރިހަމަ. މިހާރު އިނގިފަތާ ދޯ. މިހާރު އެންމެންވެސް އިނގިގެން ދާނެ ހަމަ މިހާރު ރަނގަޅަށް ހަމަ މި ލޯބިވާ ކަންތައްތަކަކީ ކޮބާ ކޮބާކަން. މިހާރު ބައެއް މީހުން މިހާރު އެއްވެސް ބުނޭނު ދޯ. ވަކި ހިސާބަކުންނެއް ދުލަކުންނެއް ނުބުނެވޭނެ ދޯ ވާހަކައެއް ދޯ. އެހެންވީމަ އަންގަނީ ދޯ. އަމަލުން ދައްކަނީ ދޯ އެކަން. ދެއްކިނު އަމަލުން. ދެއްކި ދޯ. ދެން ހިނގާބަ ހިތުގައި ގާކޮޅު މިހެން ހަމަ އެއްފަޅިއަކަށް ނަގާ ބާވާލަން ވެގެން ކުޑަކުޑަ ބްރޭކެއް ނަގަން ދޯ. Aujourd'hui, lumière, espace. Aujourd'hui, je ne fais rien. Dans les bruits légers du matin. ދުވަހަކުވެސް އެކްސެއް ކައިރިއަށް ދާނަންތަ؟ ނުދާނަން. ކޮކީ؟ ކޮކީ ގޮސް ގޮސްފާނަން ދެ. ގޮސް މަޑުކޮށް، މަޑުކޮށް، މަޑުކޮށް. ހާދަ އަޅައިގެން ދަނީ. އަނެއް، ޝުހާ ދާނަންތަ؟ ޝުހާ ނުދާނަން. ކޮކީ ދާނަން ހެއްޔޭ މި އަހަނީ؟ ކޮކީ ގޮއްސަ މިހާރުވެސް މިހިރީ އަސްލު. ދެން އިންނާނެތަ ތިމަންނަ ދުވަހަކުވެސް ނުދާނަމޭ ބުނެފައިން އެކްސެއް ކައިރިއަށް ގޮއްސަ ހަމަ؟ ވަރަށް ބައިވަރު މީހުން ކައިރިވެސް ބުނެފަ ހުންނާނެ އަސްލު ނުދާނަމޭ. ޝުހާއަށް އަޑުއިވުނު ގޮތުގަ ހަމަ މި ސޭންޑީ ކައިރިވެސް ބުނިން ދޯ ހަމަ ތިމަންނަ ދުވަހަކުވެސް އަންހެން ކުއްޖާ ކައިރިއަކަށް ނުދާނަމޭ. އަސްލު ސޭންޑީ ވީގޮތަކީ ސޭންޑީ ބުނީ ދޯ ކޮބާހެއްޔޭ ބުމަ ރީތި ކުއްޖާ ދޯ. ބުނީމަ ކޮކީ ބުނީ އެބަ އުޅޭ ދޯ. އެ ކުއްޖާ ރުޅިވީ ހެއްޔޭ ބުނެ. ބުނީމަ ކޮކީ ބުނީ އާއެކޭ. ދެން ސޭންޑީއަށް ކިޔާދިނީ ވީ ގޮތް. ދެން އެތަންކޮޅު ދިޔައީ ކިހިނެއް؟ ދެން އެތަންކޮޅު ދިޔައީ ނުދާނަމޭ އެތަންކޮޅު ދޯ ދުވަހަކުވެސް. މި ވީގޮތް ކިޔާދިނީ އެކެ ކޮކީ ބުނީ ދޯ. އަނެއް މިހެން މިހެން ވެގެންނޭ އަސްލު ދޯކާއެއް ކޮކީއެއް ލިބިގެންނޭ ކޮކީއެއް ދެން ނުދާނަމޭ ދޯ. ބުނީމަ ދެން ސޭންޑީ ބުނީ ތިމަންނޭ ބަލާނަމޭ ތިއެއް ދޯ. އެހެން ބުނީ އަސްލު ސޭންޑީ. ބުނެފަ ދެން މިއަދު ކޮކީ މިތަނަށް އައިތަނުން އެ އަހާލި ސޭންޑީ. އަނެއް މިހާރު ކާކާހޭ ރައްޓެހިވެގެން ތިއުޅެނީ؟ ބުނީމަ ކޮކީ ބުނީ ކުއްޖާޔާ. ބުނީމަ އޭނަ ބުނީ. ކޮކީ ބުނީމަ ނޫހޭ ނުދާނަމޭ ކިޔާފަ ތި ދިޔައީ ކީއްވެގެން ހެއްޔޭ ދޯ؟ ބުނީމަ ދެން ކޮކީ އަސްލު ނޭނގުނު ބުނާނެ އެއްޗެއް ވެސް ދޯ. ކޮކީ ބުނީ ދެން ލޯތްބަކީ ފާޑެއްގެ އެއްޗެއް ނޫން. ދެން ތިމަން ހަމަ އެކްސުން ކައިރިއަށް ހަމަ އަދި ދެވިފަ ދެން އިތުރަކަށް އޭގެ ކުރާނެ ކަމެއް ނެތް. ކޮކީއަކަށް ނެތް ހަމަ ނުދާނަމޭ ބުނެވޭކަށް. ހިޝާން އިންނާނެތަ ގޮއްސަ އެކްސެއް ކައިރިއަށް؟ ހިޝާން ނީންނާނެ ގޮއްސަ. ނީންނާނެ. ނުވެސް ދާނަމޭ ދޯ. ހަމަ އަންހެން ކުދިންގެ އެންމެ އެނޮއިން ވާ ސިފަތަކަކީ ކޮބާ؟ ވަރަށް ބައިވަރު ސިފަ ހުރީތަ އެހާވަރަށް ތި ހެނީ އަނެއްކާ؟ އެއްކަ ބޮލަށް އުނދަގޫވާ އަސްލު ވަރަށް ބައިވަރު ކަންތައްތައް ހުރޭ އިނގޭ. ދެން މިހެން ބުންޏަސް ހަމަ ފޮތެއް ހުސްވެސް ކުރެވޭނެ. ދެން އެހާ ބައިވަރު ކަންތައް އަންހެން ކުދިން ގައިގަ ހުރޭތަ؟ ވާހަކައަކީ އެއްކަ ގްރޭޑް 7ގަ ދޭނެ އަނެއް 999 ސޮފްހާގެ މިހާ ބޯ ފޮތެއް ދޯ. އެ ފޮތުގަސް ލިޔެވޭނެ ހަމަ މައްސަލަތައް. އަނެއް ކިޔާލަބަ އޭގެ. ބޮލަށް އުނދަގޫވާ. ކޮކީއަށް އެންމެ އުނދަގޫވާ ސިފަތަކަކީ އަންހެން ކުދިންގެ. ކޮކީއަށް އެންމެ އުނދަގޫވާ ސިފަތަކީ އެއްކަ ރުޅިއައިސް ހުންނަ ގަޑިގަޑީގަ ބޭބީ، ބޭބީ، ބޭބީ. އެ ރުޅި އައިސް ހުންނައިރު ދެން ހީވާނެ އެފަދަ ކަމެއް. ކީއްތަ ކުރަންވީ ތިމަންނަ ކޮންތާކަށްތަ ދާންވީ؟ ކިހިނެއްތަ ހަދަންވީ؟ އެކަހަލަ ކަންތައް އެއީ އެންމެ ރުޅި އަންނަ ދޯ. ދެން ގުޅުން ހަމަ އެކެ ރުޅި އައިސް މިސާލަކަށް ދެމީހުން މައްސަލަ ޖެހިފަ ހުއްޓަ. ދެން ހަމަ ފޯނުން ޗާޖު ދާވަރަށް ގުޅުން. މަޑު ބައިތި ހައްލު ކުރަން ވެގެނެއްނު ގުޅާނީ. ދެން އޭތި ހައްލުވެސް ވާނެ ޓައިމް ދީގެން ދޯ. ޓައިމް ނުދޭ މީނަ ހަމަ. ދެން އެ ވެދާނެ ހަމަ ލޯބި ވާތީވެ ދެމީހުން ދޭތެރޭ މައްސަލަ ޖެހެން ބޭނުން ނުވާތީވެ. އޭތި ބްރޭކް ވެދާނެތީ. މައްސަލަ ޖެހިގެންތާ އެ ފުރަތަމަ ކޮކީވެސް ރުޅި އަންނަން ޖެހުނީ. އެހެން އޭތި ހައްލު ކުރަން ވެގެންނެއްނު ދޯ އެވަރަކަށް ގުޅާނީ ހަމަ އަންހެން ކުއްޖަކު. ޝުހާވެސް މި އަންހެން ކުއްޖެއް ދޯ ހަމަ ޝުހާވެސް އިނގޭނެ ދޯ މައްސަލަ ޖެހުނީމަ އަންހެން ކުއްޖަކު ވާ ދެރަޔާ އެއްޗެހި. އެ ހަމަ ފިރިހެން ކުދިން ވެސް ވާނެ އެ ދެރަ. އެހެންވެ ފިރިހެން ކުދިންނަށް ޓައިމެއް ބޭނުންވާނެ. މިހާރު ޝުހާ ކޮކީއަށް ކިޔާ. ޝުހާ އެހެން ގުޅަންތަ؟ ޝުހާއަށް ވެސް ވޭ ހަމަ އެހެން ދޯ ހަމަ. ކޮންމެ ކުއްޖަކަށް ވެސް ވާނެ، ޝުހާ އެކަންޏެއް ނޫން ދޯ، ހުރިހާ އަންހެން ކުދިން ވެސް ވާނެ. ގުޅޭނެ ހަމަ ކިތަންމެ ވަރަކަށް ވެސް ގުޅޭނެ ހަމަ. މައްސަލަ ވެސް ޖެއްސެ މޫޑް ވެސް އޮފް ވާނެ ހަމަ. ކުރަން ހުންނަ މަސައްކަތް ހަމަ ހުއްޓުން ވެސް އަރާނެ. ހަމަ އެހެން މިހާރު ވަރަށް ޝަކުވާ ވެސް އަދި ކުރަމޭ އިނގޭތަ. ދެން ކައިރީގަ ނުހޭ ޝަކުވާ ކުރަން އަޅާ ވެސް ނުލައޭ، ލޯތްބެއް ވެސް ނުވޭ. އެހެން ކިޔާ. މިހާރު ކޮކީމެން ވެސް މި ފިރިހެނުން ދޯ؟ ފިރިހެނުންގެ އެ ދެރަ ހަމަ ހުންނާނެ. އިހުސާސް. އިހުސާސް. އަންޑަސްޓޭންޑް ފަސް އިސްތު ހަމަ މީހުން ހަމަ ދެރަވާނެ. ދެރަވެސް ވާނެ. ވަގުތު ބޭނުންވާނެ. ކީކޭ؟ މިހާރު ވާގޮތަކީ އަނެއް ލޯބިވެގެން އުޅޭއިރު ދާނެ އެއްކަލަ ގޭމުތަކާ ހުރިހާ އެއްޗެއްސެއް. އެކަމު ފިލްމީ ދާއިރާ ވެސް ކުޑަކޮށް ކެހިދާނެ. ހައްދެއް އިންނަން ވާނެ ދޯ އޭގަ. އެ ހައްދަކީ ކޮބާ މިސާލަކަށް؟ މިސާލަކަށް ހަމަ ގެޔަށް ވަންނަތަނުން ދެން އަންނާނެ އޭ ފޯ ސައިޒް ގަނޑެއްގެ ފުރާ ސުވާލު. ތިބުނީ ކޮންކަހަލަ ސުވާލުތަކެއް؟ ކީއްކުރީ ކޮންތާކު ކާކާ އެއްކޮށް؟ ގެޔަށް ވަންނަތަނުން. ބޭރުގަ އުޅެފަ ގެޔަށް ވަންނަ ތަނުން އެއްކަލަ އަދި ބަރާބަރަށް ދާ ތަންތަން ކިޔާވެސް ދެމޭ މެސެޖު. މެސެޖު ހަމަ ބަރާބަރަށް ކިޔާދެން ވެސް ޖެހޭ. މެސެޖު ކޮށްފަ ނޫނިއްޔާ ގެޔަށް ވަންނައިރު ހަމަ ކުރިމަތީގަ. އަނެއްކާ ގެޔަށް ވަންނަމަވެސް އެކަމް މެރީކޮށްގެނެއް ނޫނެއްނު ތި އުޅެނީކީ. ހުރިހާ އެއްޗެއް ކިޔާދޭކަށް. މި ބޮލަށް އުނދަގޫވާ ކަންތައްތައް މި ކިޔާދެނީ. މިހާރު ހަމަ ކިޔާދެން މުޅި ދުވަހު އުޅެނީ ކޮން ތަންތާކު ކަމާ ކީއްކަން މި ކުރަނީ. ހަމަ ގެޔަށް ވަންނަ ތަނުން ބުނާނެ ހަވީރު ކޮންތާކު އުޅެނީ، މި ކާކާ އެކީ އުޅެނީ. ތިމަންނަ ރައްޓެއްސެއް ބުންޏޭ މިވެނި ތާކު މިވެނި މީހަކާ އެކީ ފެނުނު. އޭ ދެން ވަރަށް ކާއެއްޗި ނުވާނެ ދޯ ކޮކީ. އެހާ ވަރަކަށް އަސްލު ދޮގު ނަހަދާ ބުނަންޏާ ކޮކީ އެހާ ވަރަކަށް މެސެޖެއް ނުކުރޭ އިނގޭ. އެކަމު ހިޝާންއަކީ ހިޝާންގެ އެކްސްއަށް ދޯ. ދެން ލޯންގް ޑިސްޓެންސެއް ވީމަ އޭނަ އަބަދުވެސް މެސެޖު ކުރާނެ ކޮންމެ ތާކަށް ދިޔަސް. ތިމަންނަ މިދަނީ ކައިރީގެން ކަންމަތި ފިހާރައަށް. ތެދެއް. އެވަރު ކުރަންދާ. ހަމަ އަސްލުވެސް އެވަރު ކުރާނެ އިނގޭ. އެވަރު ކުރަނީ އެއްކެ ދެން ވެސް މި ރަނގަޅުވޭތޯ، ޝައްކު ނުކުރޭތޯ އެވަރު. ދެން ތިބުނަނީ ނޫން ދޯ ހަމަ ދެމީހުން ވެސް ހަމަ ބްރޭކްއަޕް ވީ އެއް މައްސަލައަކާ ހެދި. ދެން އެކަންތައްތައް އަސްލު ރަނގަޅު ކުރެވެން ކޮންމެސް ގޮތެއް އިންނާނެ ދޯ. ރަނގަޅު ކުރެވޭނީ ކިހިނެއް؟ ރުޅިވީމަ. ރުޅިވުން ނޫން ގޮތަކަށް ދޯ. މިސާލަކަށް ހަމަ އުޅެން ހަމަ ރިލޭޝަންޝިޕްގަ އުޅެން ހަމަ އެކަހަލަ މައްސަލަ ޖެހޭ މީހުން. އައިޑަލް ދޯ މިހާރު މެއިން އެއްޗަކީ. އައިޑަލްގަ މި ވާގޮތަކީ ކުޑަކުޑަ ދުވަސްކޮޅެއް ތެރޭ އެންމެންގެ ފޭމް މި ލިބެނީ. އެ ވާހަކަޔަކީ އެ އަންހެން ކުދިންތަކާ އެއްޗެހި. ނުދަންނަ މީހަކު ނޯންނާނެ. ލަވަ ކިޔާ ކުދިން. ދެން ނަންބަރު ހުރިހާ ތާކުވެސް ހުންނާނެ. ދެން ނަންބަރު ހޯދަން ވެސް ގުޅާނެ. ދެން އަސްލު ވާގޮތަކީ. އެކަމު ހިޝާންގެ ނަންބަރު ނޭނގޭ އަންހެން ކުއްޖެއް މަދުވާނެ. ދެން ހިޝާން ބިޓު އަސްލު ކިހާ ރުޅިއެއް އަންނާނެ. އެކަހަލަ ކަންތައްތަކާ ވެސް މީނަ ސިނގު ރުޅި އަރާ މީނަ ދުވަހަށް ބަލާފަ. އަސްލު އެކަންތައްތައް ރަނގަޅު ކުރަން ޖެހޭނީ އަންހެން ކުއްޖާ މަސައްކަތް ކުރަން. ހިޝާން ދެކޭ ގޮތުގަ. ވަކިވެ އަންހެން ކުއްޖާ އެކަނި. ވައި އަންހެން ކުއްޖާ އެކަނި. ދެމީހުން ވެސް ވާހަކަ ހިޝާން ކިޔާދިންތަ؟ ހިޝާން އައިޑަލްއަށް އެރުމުގެ ކުރިން ވެސް ހިޝާން ބުނި. ހިޝާން ލަވަ ކިޔާގެން މަޝްހޫރުވެގެން އަންހެން ކުދިން ކައިރިއަށް ވަންނާކަށް ނޫނޭ މިކަން މި ކުރަނީ. ހިޝާން ވަރަށް ލަވަ ކިޔާ ހިތްވާތީ މިކަން ކޮށްގެން މޮޅު މީހަކަށް ވާން ބޭނުން ވާތީ. އޭތި އޭނަ ޕްރޫވް ކޮށްދިނީ. އޭނައަކަށް ނީންނާނެ ދޮގެކޭ ބުނެވޭކަށް. ވާހަކައިގައި ހަމަ އައިޑަލް ކުރިން އުޅުން ހިޝާން ހަމަ މި ހިޝާން އައިޑަލްއަށް ފަހުވެސް އޭނައަށް ފެންނާނެ. އޭނައަށް ވެސް ޑިފަރެންސެސް ނުފެންނާނެ ޓައިމް ދިނުގައި ވެސް. ދެން އަސްލު މިހާރު ހިޝާންގެ މި ސިޗުއޭޝަންގަ އަސްލު އޭނަ ޖެހޭނެ ދޯ. އެކަމު ނޭނގެ ދޯ ދެން އެކި މީހުންނަށް އެކި ގޮތްގޮތްވާނެ. ފަހަރެއްގަ ފޯނު އެއްކަ މަޝްހޫރުވީމަ ފޮނިވާ މީހުން ވެސް އުޅޭނެ ދޯ އެކި މީހުން. ނޫން ތީ އޭގެ މީހެއް؟ ނޫން، ނޫން، ނޫން. ކޮކީއަކީ އޭގެ މީހެއް ނޫން. ދެން އޭތި ހައްލު ކުރެވޭނީ ކިހިނެއްހޭ ދޯ؟ މިސާލަކަށް މި ކޮކީ މި ބުނީ ކޮކީގެ އެއްޗަކަށް ރުޅިވާނެ. މާ ޗެޕްޓަ އެންޑް ދޯ. ހަމަ ސީދާ ތަޅު. މިގަޑީގަ އެހެން މި ތި ދެ މީހުންގެ އެއްޗަށް ނުބަލާ މިއުޅެނީ ހަމަ ބައިވަރު ރިލޭޝަންޝިޕްގައި އެކަހަލަ ކަންތައް ދިމާވޭ. އޭތި ހައްލު ކުރެވޭނީ ކިހިނެއްކަން ބަލާލަން. ކޯޓަށް ގޮސް. ދެން އެހެންނެއް ނޫން. މިހާރު އަނެއް އެކަހަލަ މައްސަލަ ދޯ. ވަރަށް އުނދަގޫވާނެ އަސްލު ޝުހާ ކަހަލަ އަންހެން ކުދިން ހައްލު ކުރަން. ޝުހާ ތިބުނީ ޝުހާ ވެސް ވަރަށް ގުޅަމޭ، މޫޑް ވެސް އޮފް ވޭ ދޯ. ވަރަށް އުނދަގޫވާނެ އަސްލު. ތިހެން ބުނީމަ ޝުހާ ބުނާނެ. ގޮތްދުލެއް ނުކުރާނެ. ވަރަށް އުނދަގޫވާނެ. ތިހެން ބުނީމަ ޝުހާ ބުނާނެ. ފިރިހެނަކަށް ކުރާ އަސަރު ފިރިހެނުންނަށް އެނގޭ. އެނގޭނެ. ޝުހާ މީ ހަމަ ވަރަށް ގޮތްދޫ ނުކުރާ މީހެއް. އިނގޭ ހަމަ ޝުހާ އަމިއްލަވެސް ދެކެ ހަމަ ވަރަށް އުނދަގޫވެސް ބޮޑުވާނެ. އިނގޭ ހަމަ އެވަރަށް ގުޅާ. އިނގޭ ހަމަ ވަރަށް ގަދަ ގުޅާ. އަދި މެސެޖެސް ކުރާނެ. ހުރިހާ އެއްޗަކުން މެސެޖެސް ކުރާނެ. އެންމެ އެއްޗަކުން ކޮށްގެން ދުލެއްވެސް ނުކޮށްލާނެ. އިނގޭ އެކަމަކުވެސް ހަމަ 2 އިޔާސް އީމޭލުން ވެސް ކުރަން ދޯ؟ ހުރިހާ އެއްޗެއް. އެކަމަކުވެސް ހަމަ 2 އިޔާސް މިވީ ދޯ. ހަމަ ދެމުން ރުޅިއެއްވެސް ނުވާ. ހަމަ މައްސަލަ ޖެހޭ އޭތި ހައްލުވެސް ކުރަން. ހަމަ އެގޮތަށް މި ބުނަނީ ދޯ. އޭތި ވަކި ހިސާބަކުން އެހެންވަންޏާ ހަމަ ނޫޅެވޭނެ. މި އުޅެވެނީ އިރާދަކުރެއްވިޔާ ހަމަ. މީގަ އިންނާނެ. އިންޝާﷲ ނަސީބެއްގަ އަލްޙަމްދުލިއްލާހް އުޅެވޭ. ފިރިހެން މީހާ ހަމަ ކެތް ގަދައީ ދޯ. ކެތް ގަދަކަން. މީގަ އިންނާނެ އެއް ޕޮއިންޓަކީ. ފިރިހެން ކުއްޖާ ކެތް ގަދަކަން. މެޗޫރިޓީ ލެވެލް ދޯ. އެމީހާ އެ ބޮޑުވާ ވަރަކަށް ވެސް ހަމަ އެބަ ރަނގަޅުވާ. ތިބުނަނީ ކިހިނެއް މެޗު؟ ސިކުނޑި. ޝުހާ މި ހަމަ ކުޑަ ކުއްޖެއް. އެހެންވީމަ. އެއީ ވާގެ އަސްލު އަންހެން ކުދިންގެ ހަމަ މައްސަލައެކޭ. އެ ބުނެނު އަންހެން ކުދިންގެ ހިތެއް ނޭނގޭނެ ބުނެ ކަޑު އަޑު ފީނި. އެއީ ގެރެންޓީ ހަމަ ނޭނގޭނެ އަންހެން ކުދިންގެ ހިތެއް. އަންހެން ކުދިންގެ ހިތޭ ބުނެ. ކިހިނެއް ހުންނަ އަންހެން ކުދިން ކަމުދަނީ؟ ކޮކީއާ؟ ކޮކީއަށް ކަމުދަނީ ޑިމްޕަލް ލާފަ ހުންނަ އަންހެން ކުދިން. ނީނދެ. ހަމަ ސީރިއަސްކޮށް. ނީންނާނެ. ޑިމްޕަލް ލާފަ ވަރަށް. ދެން ހިނިތުންވުން ޖެހޭނެ ވަރަށް ރީތިވާން. ވަރަށް ހަޑިވާނެ. ހިނިތުންވުން ހުންނަ މަސްތީ ގޮތުން މޮޔަވެދާނެ. އާ. އެހެން ވާން ޖެހޭނެ. ފެނުނީމަސް. ދެން ހަމައެކަނި އެ ދެ ސިފަ. ހިނިތުންވުން ދެން ދޮން. ދޮންވާނެ. ރޭސިސްޓެއް ނުވެގެން. ދެ މީހަކަށް ތަންގެނީ ދޯ، މީހެއްގެ ބިޓެއް ދޯ ޗޫޒް ކުރާނެ. ދެން އިސްތަށިގަނޑު ވަރަށް ދިގުކޮށް، ޑައި ނުކޮށް، ކަޅު. ވަރަށް ރީތި ކުއްޖެއް ދެން. ދެން މި ކިޔާދިން ސިފަތައް ލައިގެން ދެން ފުދޭވަރުގެ ރީތި ކުއްޖެއް ނުހުންނާނެ. ދެން މިސާލަކަށް ތި ދޮނޭ ބުނި ކޮންކަހަލަ ބައްޓަމެއް ކަމުދަނީ؟ ބައްޓަން ދެން. ފެންޓާ ފުޅި، ފެންޓާ ފުޅި. ފެންޓާ ފުޅި. ފެންޓާ ފުޅި. ދޯ؟ ފެންޓާ ފުޅި. 360, 180, 360 ދޯ؟ ދޯ؟ ސަޅިވާނެ ދޯ އޭރު. ވެދާނެ ދޯ؟ އޯ، އެ ހިސާބެއް އެނގޭ ކޮކީ ނު. ކޮކީ އެންމެ ކަމުދަނީ އެކަން. ރޫޅާފަތި އެކެއް. ރޫޅާފަތި ކޮންމެ ހުންނަނީ ކުދި. ރޫޅާފަތި އޭތި ކުޑަކޮށް އިތުރަށް ކިޔާލި. ރޫޅާފަތި. ޝުހާއަކަށް ނޭނގެ ރޫޅާފައްޗެއް ބުންޏަސް. ލޫޅާފަތި. ލޫޅާފަތި. އާ، ދެން ރޫޅާފައްޗެއް ބުންޏަސް އެކަން. ރޫޅާ. އެއީ ކޮންކަހަލަ ބައްޓަމެއް؟ އެއީ ދޯ އެއީ އެންނު ބައްޓަމަކީ. އެއީ ދެން ހަމަ ޝުހާ ހެން އިންނަން ޖެހޭނެ. އާ، އޯކޭ. ކަޑަތަ އެގޮތް. ޝުހާ ހެން އިންނަން ޖެހޭނެ. ޝުހާ މެދު ޝުހާގެ އެންމެ ޑިމްޕަލް. ޑިމްޕަލް. މި ކިޔަނީ މަޑުމަޑު. ޝުހާ އެންމެ ވަރަށް ރީތި ވާނެ ދޯ ކޮކީއާ. ރީތިތަ؟ އާ، ރީތި. މާޝާﷲ، މާޝާﷲ، މާޝާﷲ. ތެންކް ޔޫ. ޝުހާ ދާދުވެސް ކަންނަ ޕަޖާމިގެ. ޝުހާ އިސްތަށިގަނޑު ދެން ކަޅުވެއްޖެޔާ. ނަސީބަކުން ކަޅެއް ނުވާނެ. Sorry to say that. ދެން ހިޝާން ރީތިވަނީ ކޮންކަހަލަ ކުދިންނެއް؟ ކުރު. ކުރު؟ ދޮން. ދޮން. ވަރަށް ދޮން. ލޯ ވަރަށް ރީތި. ދެން ބުރުގާ ނާޅަންޏާ އިސްތަށިގަނޑު ޖެހޭނެ ވަރަށް ފަންކޮށް އޮންނަން. ބުރުގާ އަޅަންޏާ؟ އަޅަންޏާ ދެން ހަމަ ވަރަށް ރީއްޗަށް އަޅާ އިންނާނެ ދޯ. އޭރުން ރީތިވާނެ. ދެން ހިޝާން ވަރަށް ލައިކްވާ ކަމެއް އަޑު ރީތިވީމާ. ކުރަކި އަޑު މި އޮންނަނީ. އެކަ އަޑު. އެކަ ރީތި އަންހެން އަޑު ދޯ. އަޑު ރީތި ވެސް. ދެން ބައްޓަމެއް ނީނދޭތަ؟ އެއްވެސް ކަހަލަ ކަމުދާ ކަހަލަ. ބައްޓަން ދޯ. ދެންމެ ސަކި ފެންޓާ ފުޅި. ކީޓެއް ކިޔާދޭ. އެއީ ހަމަ ފެންޓާ ފުޅި. ދެން ގެން މީ ވަރަށް ރީތިކޮށް. އެއީ ފެންޓާ ފުޅީގެ ބައްޓަން ހަމަ އޮޅިގެން ވެސް ހަމަ ތި ކިޔާދޭ. ވަރަށް ރީތި ވާނެ ދޯ ކުދިން ތިބޭ ގޮތް. މީ ދޯ. އެއީ ހިޝާންއަށް ކަމުދާ. ދެން ކޮކީއަށް ވެސް އެ ވައްތަރެއް ކަމުދަނީ ދޯ. ޝުހާ ޓައިޕް. އެންމެ ސަޅިކޮށް ދޯ ކޮކީ ހިންމާލި. ޝުހާ ޓައިޕް. ދެން ކޮޅަށް ތެދުވެ ދައްކާލަ. އަހާ، ހެން ހެދޭ ދޯ. ފަހުން ދައްކާލަން. އޯކޭ ދޯ. އޯކޭ. އޯކޭ. ހިނގާބަލަ ދެން އަނެއްކާވެސް ކުޑަކޮށް އެހެން ވާހަކައަކަށް ގޮސް ދޯ. އަންހެން ކުދިންނަށް ފިރިހެން ކުދިން ކަމުދަނީ ކޮން ކަހަލަ ސިފައެއް ހުރެ؟ އަސްލު ކޮކީމެން މި އަންހެނުންނެއް ނޫން. އެހެންވީމަ ކޮކީމެންނަށް ނޭނގެ. އެހެންވީމަ ޝުހާ ކިޔާދޭންވީ ކޮކީމެންނަށް އަސްލު. އަނެއް ޝުހާޔަށް އަނެއް ފިރިހެން ކުދިން. ފިރިހެން ކުދިން ރީތި ކިހިނެއް ހުރީ؟ ޝުހާ ރީތި ޝުހާ ބިޓު ހުރި ގޮތް. އެއީ ކިހިނެއް، އެއީ ކިހިނެއް؟ ވަރަށް، ވަރަށް ރީތި ވަރަކަށް ދޮންމެން ހުންނާނެ. ދެން ޝުހާ ރީތި ވާނެތާ ދޯ؟ ދެން ރީތި ވަރަކަށް ހުންނާނެ. ދެން ބޯ ބޮޑިވާނެ. ދެން ވަރަށް ރީތި ސްމައިލެއް އިންނާނެ. ޑިމްޕަލްއެއް ވެސް އިންނާނެ. ޑިމްޕަލްއެއް ވެސް އިންނާނެ. ހަމަ ޝުހާއެކޭ އެއްގޮތަށް ހަމަ ދެން ކޮޅެއްގަ ޑިމްޕަލް ވެސް އިންނާނެ. އެހެންވީމަ ހިޝާންއަށް ކުޑަކޮށް ވައްތަރު އަދި. ވަރަށް ރީތި ވަރަކަށް ހުންނާނެ ހަށިގަނޑު ވެސް ދޯ. ހަމަ އަދިވެސް ހިޝާން ކަންނޭނގެ. ނޫން، ހިޝާން ތަންކޮޅެއް ހިކިއޭ. އެކަމަކު އެކުއްޖާ ތަންކޮޅެއް އިންނާނެ ހަމަ ރީތި ވަރަކަށް ދޯ ހަމަ. އެންމެ އަރާމު ވަރަކަށް. އެ ކޯކް ފުޅިތަ؟ ނޯ، ނޯ، ނޯ. އެންމެ ހަމަ، އެންމެ ރީތި ވަރަކަށް ހަމަ. ސިކްސް ޕެކް، ސެވަން ޕެކްސް ހުންނަން ޖެހޭތަ؟ އެހެންނެއް ވަކި ނުބަލަން ދޯ. މީހާ ތެ ހަމަ ވަރުގަދައްޔާ ނިމުނީ. ނޫން. ގާގަ ވަރުހުރިއްޔާ ނިމުނީ ދޯ. އެހެން ވަރުގަދައްޔާ މަ ނިމުނީ. މައްސަލައެއް ނެތް. އެހެންވީމަ ޝުހާވެސް މި ކިޔާދެނީ ނޫން. ދެން ތި ދެމީހުންވެސް ހުންނާނެ ހަމަ ބިޓުން ނަގާފަ. އެހެންވީމަ އިނގޭނެ ދޯ އަންހެން ކުދިން ކިޔާދޭނެ. ބިޓުން އާންމުކޮށް ކިޔާދޭނެ. ތިމަންނަ ރީތި މިވެނި ކަމެކޭ، ތިމަންނަ ރީތި މިވެނި ކަމެކޭ. އެގޮތުން ދެމީހުންނަށް ފާހަގަ ކުރެވުނު ހަމަ ތި ދެމީހުންގެ ހަމަ ބިޓުންގެ ތެރެއިން އެންމެ ކަމުދާ ސިފަޔަކީ ކޮބާ ހެއްޔޭ އެމީހުން ބުނާ؟ ކޮކީގެ މިހާރުވެސް ބިޓު ދޯ. ކޮކީ އެއާ އެއްކޮށް ހުންނައިރުގެސް ކޮކީ ބުނާ، އަނެއް ކޮކީ ނާދެ މާބޮޑު މައްސަލައަކަށް. ކޮކީ ބުނާ، ކޮކީ ހެވޭ ބެލިޔަސް ދޯ. ދެން މީނާ ބަލާނެ. ދާއިރުވެސް ދައްކާނެ. އެ ދަނީ ވަރަށް ރީތި ފިރިހެނެކޭ ވަރަށް ރީތި. ކޮކީ ބުނާ ޗީޑި. ސޫޒަލް، ސޫޒަލް، ސޫޒަލް އެކަހަލަ ކޮކީ ކިޔަނީ ދޯ. ދެން ކޮކީއަކަށް ނުވާނެ ތާ ރީއްޗެއް. ދެން މީނަ އުޅޭނެ ހަމަ ތާކުން ފިރިހެނެއް ފެންނަސް ރީތި ވެގެން ދެން. އެއީ ކޮން ސިފަތަކެއް ހުރީމަ؟ އާންމުކޮށް ދެން ދޮންކޮށް ހުންނަ މީހުން ކަންނޭނގެ ދޯ. އަންހެނުންނަށް ރީތިވާނީ. ހިޝާން. އަނެއް، އަންހެން ކުދިންނަށް ރީތިވާނެ ދޯ ތުނބުޅި އިނިއްޔާ. ޔެސް. އަންހެން ކުދިންގެ ނީންނާނީ ތުނބުޅި. އެވަރު އިނގޭ. ދެން އަންހެން ކުދިންނަށް ހިޝާންގެ ސްމައިލް ވަރަށް ރީތިވެގެން ވެސް އުޅޭ، އިސްތަށިގަނޑު ވަރަށް ރީތިވެގެން ވެސް އުޅޭ. ދެން ނޭނގެ ދެން. އަނެއް، ރީތިވެދާނެ ދޯ ހަމަ. މިސާލަކަށް އަންހެން ކުދިންނާ ވަރަށް ރީތިވެދާނެ ވަރަށް ވަރަށް ދިގުކޮށް ތިބެ ވެސް. ދެން ނޭނގެ ދޯ. ގައިގަ ވަރު ހުންނަން ޖެހޭނެ. ޝުއާ ގައިގަ ވަރު ހުންނަން ޖެހޭނެ. ދެ، ފިރިހެނަކަށް ނުވޭތަ ގައިގަ ވަރު ނެތިއްޔާ؟ ނޫންތަ؟ ފިރިހެނެއް ވެއްޖެ ގައިގަ ވަރު ހުންނަން ޖެހޭނެ ދޯ؟ ނޫންތަ؟ ދޮގެއްތަ؟ ހުންނަން ވާނެ އަސްލު. ޔެސް. ދެން ހިނގާ އަދިވެސް އެބަ ހަމަ އިތުރު ވާހަކަ ވެސް، އިތުރު ކަންތައް ވެސް ކުރުން. އެކަމަކު ވެސް ކުޑަކުޑަ ބްރޭކަކަށްފަހު. Aujourd'hui, lumière, espace. Aujourd'hui, je ne fais rien. Dans les bruits légers du matin. ހެޔޮ ހާލުގަ ކަލާ ތިހެން ހިނިތުންވެފަ ހުރޭ. ހެޔޮ ހާލުގަ ކަލާ ތިހެން ހިނިތުންވެފަ ހުރޭ. ސާދާ ލޮލާ ދެ ތުންފަތާ، ސާދާ ލޮލާ ދެ ތުންފަތާ، ފެނުނަސް ފުރޭ. ހެޔޮ ހާލުގަ ކަލާ ތިހެން ހިނިތުންވެފަ ހުރޭ. ހަނދުވަރު ދިނަސް ހަނދެއް ނެތޭ، ހައިރާން ނުވޭ ކަލާ. ހަނދުވަރު ދިނަސް ހަނދެއް ނެތޭ، ހައިރާން ނުވޭ ޝުހާ. ދާށޭ ހަނދުގެ މަގާމުގަ، ދާށޭ ހަނދުގެ މަގާމުގަ، ރަނިކަން ކުރަން މިރޭ. ހެޔޮ ހާލުގަ ކަލާ ތިހެން ހިނިތުންވެފަ ހުރޭ. ޝުހާ ހުންނާނެ މި ހެޔޮ ހާލުގަ ހިނިތުން. އޯކޭ. ދެ ކުދިން ވެސް ހުންނަން ވާނެ ހަމަ ގޮތަށް ހެޔޮ ހާލުގަ. ޝުހާ ވެއްޖެ ކަންނޭނގެ އައްކޮ ތި ހިޝާން ތި ލަވަ ކީއިރުގަ އަނެއް ތިވީ ކީ ހުރިހާ ގޮތެއް ކޮކީ ފެނޭ ހަމަ. ނޫނޭ ހަމަ. ކީކޭ ބުނާނީ؟ ލަވަ ތެރެއަށް ވަދެވުނީ ދޯ؟ ލަވަ ތެރެއަށް ވަދެގެން ހަމަ އަޑު އަހަން އިނީ ހަމަ. ދެން ހިނގާބަ ކުޑަކޮށް ތަފާތު ކޮށްލަން ދޯ. ދެން ހަމަ ލޯބީގެ ވާހަކަވެސް ދެއްކިއްޖެ. ދެން ހަމަ ބިޓުންގެ ވާހަކަވެސް ދެއްކިއްޖެ. ދެން ހިނގާބަ އެހެން ކުޑަކޮށް ތަފާތު ކޮށްލަން އިނގޭ. ދެން މުޅިން އިނގޭ ކުޑަކުޑަ ގޭމެއް ކުޅުން އިނގޭ. ޝުހާދުގެ އެބަހުރި އިނގޭ ވަރަށް ބައިވަރު ކަރުދާސް ކޮޅެއް އިނގޭ. މީގެން ކޮންމެ މީހަކަސް ނަގާނީ ފައިވް ކަރުދާސް. އޯކޭ. ދެން ނެގީމަ ކިޔާދޭން. ދެން ހަދަން ޖެހޭނެ. އޯކޭ. ދާ. ނަގާފަ ކިޔޭނެތަ؟ ކިޔަންވީ އެ ހުރި ބަސްތައް. ފައިވް. ބާރު ބެތްކޮޅެއް. ކިޔަންވީ ދޯ؟ ހި. ހި. ބީހުން. ބީހުން. ކަކޫ. ކަކޫ. އިންތިޒާރު. އިންތިޒާރު. ތުނބުޅި. ތުނބުޅި. އޯކޭ. ކަލާ. ކަލާ. ފުރަގަސް. ފުރަގަސް. ޝަކުވާ. މިހާރު ކިތައް އެއްކޮށް ނެގިއްޖެ؟ ފޯ ދޯ؟ އޯކޭ، ލާސްޓް. ތަލަ. ތަލަ. މިހާރު މުޅިން ވެސް އެކަހަލަ ބަސް ބަސް ދޯ މި ދިމާވަނީ. ފޫޅު. ފޫޅު. މިހާރު ކޮކީ ވަރަށް ރޮމޭންޓިކް ބަސް ބަސް މި ހޯދީ އިނގޭ. ފޫޅު އެ ރޮމޭންޓިކް. ކިހާ ރޮމޭންޓިކް އަސްލު. އޯކޭ. ދެން ކޮށްދޭނެ ކަމަކީ، ދެން ހުންނަ ތި ލިބުނީ ބަސްތަކެއް ދޯ. ތި ބަސްތައް ބޭނުންކޮށްގެން އިތުރަށްވެސް ބޭނުންވި ހަމަ ބަސް ލައިގެން މި ޖެހެނީ ލަވައެއް ހަދާދޭން. ވީގޮތަކުން ސިއްރުން ތި ރީތި ތަލަ ދެއްކީ އަންނާށޭ ކަމަކު ގާތަށް. ފުރަގަސް ލަދުގަނެފަ ނުދޭށޭ ދެކެލުމާ ދާހިތުން ދާނަމޭ، ދާނަމޭ. ދޭތޯ ކަކޫ ރޯތީ ލޯބިން ތުނބުޅި ބާލަމޭ. ވަރަށް ތަފާތު ލަވައެއް ތި ހަދާލި ކޮންމެގެ. ޔެސް، ވަރަށް ސަޅި. ދެން އެނގިދާނެތާ ކޮކީގެ ހުރި ވަރެއް. ހަމަ ގައިމުވެސް މިހާރު އެނގިއްޖެ ހިޝާންއަށް ހަމަ ގައިމުވެސް ކޮންމެފަދަ ބައެއް ބޭނުންކޮށްގެން ވެސް ލަވައެއް ހެދިދާނެކަން. ދެން ކޮކީގެ ހުރި ވަރެއް ބޭނުން މި ބަލާލަން ދޯ. ފެށި ފޫޅު އޮޔާ ދިޔުމުން ބަރުބާދުވެވީހޭ ކަލާ. މެށި ފާރުވެދާ ބީހުން އެނގި ހާލު ކިޔާދިންހާ. ޝަކުވާގެ ކިރޭރޭ އިންތިޒާރު ކުރުން އެދެމޭ. ހަމަ ގައިމުވެސް ކޮކީއެއްވެސް ހަމަ ލަވަ ހެދޭނެކަން ޝުހާޔަށް ހަމަ އެނގިއްޖެ. ދެމީހުންގެ ލަވަވެސް ހަމަ ވަރަށް ތަފާތު ހަމަ އެހާ ފުރިހަމަ. ދެކުދިން ހަމަ އެހާ މޮޅޭ ބުނެވޭނެ. ތެންކް ޔޫ، ތެންކް ޔޫ. ވެލްކަމް. އެހެންވީމަ މި ލަވައެއް ހިނގާބަ ދެމީހުން ވެގެން އެއްކޮށް ރީތި ލަވައެއް ކިޔާލަން ދޯ. ދެންމެ މި ކިޔާދެނީ ހަމަ އެކި ބަސްތައް ބޭނުން ކޮށްގެން. ދެން ކިޔާދެނީ ހަމަ ރީތި ލަވައެއް ދެމީހުން އެއްކޮށް. ފުން އަސަރުގަ މިހިތް ހުއްޓިދާނެ އިނގޭ ޖާޒުބީ ރީތި ދޮން މޫނު ފަރުދާ ކުރޭ. ކީއްކިހާ މޮޔައޭ. ތިޔަ އަމުރަށޭ ސީދާ ކިޔަމަންވަނީ. ތިނޫން ލޯތްބެއް އަރާމެއް ދެން މި ދުނިޔޭގަ ހަރާމޭ ދެން. މި ހިތް ނޭދޭ ކަލާ ނޫނީ ހުވާކޮށްފާ ބުނަން. ލޯބީގެ އިގުރާރެއް ކުރާމީ ސާފު އިތުބާރެއް. މަގޭ ވެސް ހާލަކީ ތީއޭ ކަލާ ނަންދީ ބުނަން. ސަހުވެއްޖެ މި ހިތް ލޯބިން ބަލާލީމާ ނުހަނު ލޯބިން. ފުން އަސަރުގަ ތިވާ ޖާޒުބީ ބާރަކުން ހުއްޓިދާނެ މި ހިތް މޫނު ފަރުދާ ކުރޭ. ހިތުގެ ވިންދާ ހިނގުން ބަދަލު ވާކަން އެނގޭ. ހިތް މި ތެޅެނީ މަގޭ އާދެ ދުރުގަ ހުރޭ. އަޖައިބެއް ނޫންހޭ. ކީއްކިހާ މޮޔައޭ. އަޖައިބެއް ނޫންހޭ. ކީއްކިހާ މޮޔައޭ. ތިޔަ އަމުރަށޭ ސީދާ ކިޔަމަންވަނީ. މަ ދުނިޔޭގަ ނެތިވިޔަ ކަލާޔަށް އަލްވަދާ ކިޔާ. ކުރާނީ ކީއްހޭ ޔާރާ ދެން ބުނާށޭ ލޯބިވާ. މި ދުނިޔެ ވަކިވެގެން ދަންޏާ ކަލާ ފަހަތުން މަވެސް ދާނަން. ހުވާކޮށްފަ މި ބުނަނީ ދެން ޔަގީނޭ ލޯބިވާ. މަގޭ ފަހަތުން ދެވޭނެ. ވައުދު ފުއްދަން ކެރޭނެ. ބިންގަތަންގަ މަގޭ ހިތް އޮޅާލައިފި ސާހިބާ، ހެޔޮ ހިތުން މޫނު ފަރުދާ ކުރޭ. ހިތުގެ ވިންދާ ހިނގުން ބަދަލުވާކަން އިނގޭ. ހިތް މި ތެޅެނީ މަގޭ އާދެ ދުރުގަ ހުރޭ. އަޖައިބެއް ނޫންހޭ. ކީއްކިހާ މޮޔަހޭ. އަޖައިބެއް ނޫންހޭ. ކީއްކިހާ މޮޔަހޭ. ތިޔަ އަމުރަށޭ ސީދާ ކިޔަމަންވަނީ. ހަމަ އަސްލު ވަރަށް ވަރަށް ރީތި ހަމަ ދެ ކުދިން ހަމަ ލަވަ ކީގެން ހަމަ ލައިވްކޮށް އެހެން އަޑު އަހާއިރު ދޯ. ހީވަނީ އެފަދަ ކަމެއް ވެގެން ދިޔައީ. ގޭމް އެހާ މޮޅަށް ކުޅުނީމަ ކަންނޭނގެ މި ގިފްޓް ދެނީ. އެހާ ރީއްޗަށް ހަމަ ލަވަ ކިޔާދޭނެ މަށަކަށް އިނގޭ އެހެން ގިފްޓެއް ދޭން ވާނެ ކޮންމެހެން ވެސް ދޯ. ތެންކް ޔޫ. ތެންކް ޔޫ، ތެންކް ޔޫ. ގްލޯސް ސެލޫންގެ ފަރާތުން ހަމަ ދެ ކުދިންނަށް ވަރަށް ލޯބި ލޯބި ގިފްޓެއް. ތެންކް ޔޫ. ވެލްކަމް. ވަރަށް ބޮޑަށް ތެންކް ޔޫ ހަމަ ދެ ކުދިން ވެސް ހަމަ އައިސް އަދި ސްޕެންޑް ކޮށްލި ހަމަ ލޯބި ލޯބި ޓައިމް ކޮޅަށް. ދެން ޝޯ މެޑް ކުރަން ހަމަ ވަރަށް ކަމުދިޔަ ކަމަށް ދެން ދެ ކުދިން ވެސް. ކޯކީގެ ފަރާތުން ހަމަ މި ފުރުސަތު މިތަނަށް އައިސް މިއަދު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ފުރަތަމަވެސް ގްލޯސް ސެލޫންއަށް ދޯ. ދެން އަނެއް ޝުހާއަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދޯ. އަސްލު އެހާ އެންޓަޓެއިނިން ކޮށްދިނީ. އެހާ މަޖާ ޕްރޮގްރާމަކަށް. ދެން އަނެއް އައިސް ޓީވީއަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ފުރުސަތު ކޮކީމެންނަށް ދެއްވީތީ. ހަމަ ވަރަށް ބޮޑަށް ވެލްކަމް ހަމަ މި ހަމަ ޓީމްގެ ފަރާތުން. ލޯބިންގެ މި ޝޯ ވެސް ހުރިހާ ލޯބި ލޯބި ބެލުންތެރިން ހަމަ ވަރަށް ކަމުދިޔަ ކަމަށް ޝުހާ އުއްމީދު ކުރަން. މިއަންނަ ހަފްތާގަ ވެސް ހަމަ މިކަހަލަ ލޯބި ލޯބި ދެ ގެސްޓުންނާއެކު ބައްދަލުކޮށްލަން. Aujourd'hui, lumière, espace. Aujourd'hui, je ne fais rien. Je ne fais rien. Dans les bruits légers du matin.